시크릿 즈즈. 모닥불 보며 힐링해요. 캠핑의 마무리는 역시 캠프파이어. 여긴 공기가 맑아서 그런지 하늘의 별이 더 반짝반짝 잘 보이는 것 같아. 비숑아, 저게 무슨 별자리인 줄 알아? 저게 바로 북두칠성이라는 거야. 저기 가장 밝은 별이 바로 북극성이야. 이제부터는 불멍이라는 걸 해볼 거야. 타닥타닥 타들어가는 모닥불을 멍하니 바라보고 있는 걸 불멍이라고 해. 캠핑에선 빼놓을 수 없는 코스야. 반짝반짝 빛나는 별과 따뜻한 모닥불, 사랑스러운 내 친구 비숑이까지. 힐링된다. 모닥불을 보니까 이제 정말 캠핑에 온 것 같은 기분이야. 비숑이야, 우리 소원 빌까? 나는 우리 가족들 친구들이 다 행복했으면 좋겠다고 빌었어. 비숑이 너는 무슨 소원 빌었어? 뭐? 비밀이라고? 캠핑 오길 참 잘했다, 그치? 내 찰떡 캠핑메이트 비숑이 너랑 와서 더 좋았어. 주주랑 비숑이의 캠핑 스타그램 끝! 다음에는 또 어디를 가볼까?